สาธุ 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 ครูบาอาจารย์ นี่ก็สิขอเสี่ยงโชคเสี่ยงลาภ หรือว่าขอโชคลาภเสี่ยงทาย เป็นลาวพัฒนาในวันที่ 5 จันทร์ที่ 5 พฤษภาคม 2568 ก็ขอให้ตัวเลข หรือว่าแนวทางโชคลาภก็ขอให้ปังๆ เฮงๆ เด้อ สาธุ สาธุ เพื่อพี่น้องเอฟซีเพิ่นได้มีอยู่มีกินเนาะ มื้อนี้ก็สิเว้าเรื่องความฝันเนาะ เป็นแนวทางโชคลาภความฝัน เอาเลยนะ สวัสดีครับพี่น้องป้องปายสู่หม่องสู่บ่อนครับ คนที่เขาคือเดิมครับ ที่นี่วิถีชาวบ้านแล้วก็ที่เรียบง่ายนะครับพี่น้อง ครับผม ได้เดินทางมาบ้านพ่อเดือนนะครับพี่น้องครับ หลังจากพ่อเดือนโทรหาพ่อเดือน พ่อเดือนว่าฝันดีแฮงว่าซั่น ก็เลยมาตามลาวข้ามโขง วันจันทร์ที่ 5 เนาะ ครับ จันทร์ที่ 5 พฤษภาคม 2568 ครับพ่อเดือนนะครับพี่น้องครับ พ่อเดือนคนเป็น สวัสดีครับพ่อเดือนครับ ครับ ก็ขอสวัสดีเนาะ ที่นี่วิถีชาวบ้าน พร้อมทั้งวิถีเรียบง่าย ครับผม ครับ ตลอดทั้งเอฟซีผู้ที่ติดตามหรือว่าเขาชมทั้งช่อง มื้อนี้ก็ได้มาตามแนวทางโชคลาภเป็นลาวพัฒนาในวันจันทร์ที่ 5 พฤษภาคม 2568 ครับ ก็คือเป็นเลขความฝันเนาะมื้อนี้ ครับผม คือเอาเลขความฝันลองๆ เบิ่ง เพราะงวดที่แล้วนี่เราไปจุดธูปก็ถือว่าหลุดไปเนาะ งวดที่แล้วก็ถือว่าพลาดไปหลุดไปเนาะ ครับ ต้องขอโทษขออภัยเอฟซีนะ ขออภัยเอฟซีพี่น้องเนาะ ผู้ที่ติดตาม ครับ ก็ขอโทษหลายๆ เพราะว่าเลขมันก็บ่เข้าเนาะ ก็เลยว่าอยากลองๆ เบิ่งเลขความฝันเบิ่งบัดนี้ เป็นจั่งใด ครับ จะเป็นเลขความฝันเนาะ เออ เป็นเลขความฝัน แต่ว่าเป็นเลขความฝันงวดก่อนนี่ ปล่อยรัฐบาลไทย แต่มาออก แต่งวดก่อนเนี่ยเข้าอยู่ได้ งวดก่อนเนาะ เลขความฝันงวดก่อนเข้าอยู่ ครับ แต่มาออก มาออก ปล่อยรัฐบาลไทย ปล่อยรัฐบาลไทย แต่มาออก มาออกลาวบัดนี้ โอ้โห ออกลาว ออก 09 เนาะ ครับผม โอ้ยว่าคันตาม 09 07 ก็แม่น 09 07 ครับ เลยเมื่อคืนก็เลยมาฝันอีกต่ออีกว่า เออ บ่ได้เอาเลขความฝันลองๆ ให้เอฟซีให้พี่น้องลองไปเสี่ยงโชคเบิ่ง ครับผม เพื่อว่ามีโชคมีชัย เพื่อว่าเป็นปู่ย่า เพราะว่าพ่อเดือนนี่เรื่องของฝันนี่ถือว่าฝันแม่นเนาะ แต่ว่าช่วงนี้มันก็เรื่องฝันนี่ถึงว่าพลาดก็พลาด เคยฝัน หน่อยนะ เคยฝันเข้าสามตัวเนาะ 499 499 994 เนาะ 499 994 มันต้องเม็ดเดียวเลย โอ้ยเม็ดเดียวเลย ครับ มื้อนี้ก็เลยอยากมาลองความฝันเบิ่งอีกกัน ครับผม เพราะว่าฝันเมื่อคืนเนาะ หลังจากที่เลขออกไปแล้วล่ะ ครับผม เลขลาวเมื่อคืนก็ออกผ่านไปก็บ่ได้ซื้อ คันซื้อก็สิได้อยู่ดอก เพราะว่า 09 นั่นก็มีอยู่ ครับ แต่ก็คิดว่ามันออกเลขไทย 06 แล้วก็มันก็คงสิบ่มา 09 ติ ก็เลยบ่ได้ซื้อเอา มันก็เอาตัวเก่าเองมาออกกอมัน ครับผม มื้อนี้ก็สิเว้าเรื่องความฝันให้ฟังเนาะ เมื่อคืนนี่ล่ะ ฝันว่าได้ไปหากินเนาะ ไปหาปูหาปลานี่ล่ะ พอดีบัดไปก็ไปพ้อพวกหาปลาคือกันบัดนี้ พวกคนเฒ่าบัดนี้ โอ้ สามสี่คน ผู้หญิง เพิ่นก็ ผู้ชายครับ ผู้หญิง มีแต่ผู้หญิงบัดนี้ เพิ่นไปหาสอนแหน่ หาปูหาปลานี่ล่ะ ไปต่างคนต่างสิไปล่ะ ผมก็ไปหากินคือกัน เพิ่นก็หาสอนหาหยังจั่งซี้นะ หาหอยหาหยังไป ก็เลยไปพ้อคนเฒ่านั่นสี่คนนั่น ครับ เพิ่นนั่งกินข้าวอยู่ นั่งกินข้าวอยู่ เพิ่นก็บ่เห็นผมดอก เพิ่นก็โซเลกันนั่นล่ะ เว้าเรื่องเลข เรื่องเบอร์เนี่ยนะ โซเลกัน เออ เพิ่นเว้า หาปูหาปลาเนี่ยว่า เออ หาปูหาปลา เพิ่นก็นั่งกินข้าวเนาะ เพิ่นก็พักเที่ยงน่ะนะ เพิ่นเซากินข้าว เพิ่นก็นั่งเว้าเรื่องเลขกันน่ะนะ โอ้ สี่คนนั่น ผู้หญิงน่ะ คนเฒ่านั่น ครับ เพิ่นก็ว่าเลขตัวนั่นตัวนี้แหล้วเพิ่นเว้าเนาะ หลายตัว เออ ก็หลายตัวเนาะ หลายคนเพิ่นก็เว้า เพิ่นผู้นั้นก็เพิ่นว่าเพิ่นมักตัวนี้ตัวนี้ โอ้ ผู้นี้เพิ่นมักตัวนั้นนะ ก็มัน ครับ ก็เลยได้ย่างเข้าไปหาเพิ่น ครับ เราไปถามเพิ่นว่าเพิ่นนั่งกินข้าวอยู่นะ เพิ่นก็เลยว่า ก็เลยไปถามเพิ่น มาหาหยังยายวะ เพิ่นว่า ก็เลยเมื่อกี้ก็ บัดนี้เพิ่นถามเพิ่นว่า ใช่บางหนึ่งคือได้ยินว่าเว้าเรื่องเลข ว่าโซเลกันเรื่องเลข เลขอีหยัง หลังจากพ่อเดือนไป เออ เห็นเพิ่น ไปหาปลา เออ หาปลา เพิ่นนั่งกินข้าวนะ เพิ่นพักเที่ยงนะ โอ้ เพิ่นขึ้นมากินข้าว เออ มันขึ้นมากินข้าว บัดนี้เพิ่นก็เว้าเรื่องเลขกันน่ะนะ คนเฒ่าน่ะ สี่คนนั่น ก็เลยว่า เพิ่นได้ปลาแน่บ่ล่ะ เพิ่นก็ได้แน่อยู่ แต่ได้บ่หลาย เออ เพิ่นก็ไปหาหอยแน่ ปลาแน่ หยัง ได้หยังเพิ่นก็เอาจังซี่นะ ครับ คนเฒ่าเนาะ ก็สอนแน่ งุ้มหอยแน่ไปจังซี่นะ ครับ ก็เลยเพิ่นเว้าเรื่องเลข ก็เลยว่าได้เลขตัวใดว่ายาย ว่าคือจั่งเห็นโซเลกันเรื่องเลข ว่าเว้ากันเรื่องเลข ก็ผู้หนึ่งนั่นเว้าว่า นั่นมันนั่น สี่คนก็เว้าคนละเลขก็มัน คนละเลขบ่ จักสิว่าจั่งใด เออ โอ้ แต่ได้ว่าพ่อเดือนนี่จำได้ จำได้ทั้งสี่คนนั่นล่ะ ที่เพิ่นเว้านั่น ไอ้ผู้หนึ่งนั่นว่างวดนี้มันสิมีหกนะ เพิ่นว่า คนหนึ่งนั่น ครับ ผู้หญิงอีกคนหนึ่งเพิ่นว่าบ่แม่นหกดอก เพิ่นว่า แต่หนึ่งก็หนึ่งน่าจะมีอยู่ น่าจะมาอยู่ เพิ่นว่า เออ ผู้หนึ่งนั่น คนที่สองนั่น คนที่สามเพิ่นว่าเป็นแปด เพิ่นว่าบัดนี้ โอ้ บัดนี้คนที่สามว่าแปด คนที่สี่บัดว่าไปอีกเลขหนึ่งบัดนี้ เออ เพิ่นว่าเป็นมีสี่ เพิ่นว่า โอ้ แสดงว่า สรุปแล้วก็เลยคือสี่คนนี่ให้คนละเลข โอ้ แสดงว่ามีเม็ดเดียวของแต่ละคน เออ มีเม็ดเดียวของแต่ละคนนะ คือมักแต่ละคนนี่มักบ่คือกันจังซี่นะ แสดงว่าแต่ละคนนี่มีหมัดเด็ด เออ มีหมัดเด็ด มักของไผของมัน ของเพิ่น เพิ่นก็ว่าคักกันนะ แสดงว่าแต่ละคนนี่ฟันธงไปเลย ฟันธงเลยแต่ละคนนี่ โอ้ คนก็ว่า คนแรกนี่มีหก เพิ่นว่า คนแรกเพิ่นว่าหกต้องมาแน่นอน เออ หกต้องมา คนที่สองเพิ่นว่าหนึ่งต้องมา เพิ่นว่าอีก โอ้ คนที่สามเพิ่นว่าแปด ดูดิ คนที่สี่เพิ่นว่าสี่ โอ้ เป็นเรื่องที่ เออ แปลกๆ เป็นเรื่องแปลกๆเนาะ แต่ว่ามีแต่คนเฒ่าดอก เพิ่นเว้ากันนั่นล่ะ เว้าเรื่องเลขว่าเลขนี่ล่ะสิออกนี่ล่ะ ผู้หญิงล้วนๆเลยบ่ครับ มีแต่ผู้หญิงหมดทุกคนเลย มีแต่คนเฒ่า ตามภาษาคนเฒ่าเนาะ ไปหาปูหาปลา ผู้หญิง เมื่อยกัน สี่คน ขึ้นนั่งกินข้าวกินน้ำก็บอกก็เรื่องเลขเนาะ มันก็โซเลกันนะเรื่องเลขนี่แหละ โอ้ ส่วนมากคนเฒ่า บ่มีหยังดอก มีแต่เรื่อง เออ ก็มีแต่เรื่องเลขนั่นแหละ มีแต่เรื่องนี้ ตัวเลข ตัวเลขกัน เออ โซเลตัวเลขก็เลยได้ย่างเข้าไปหาเพิ่นน่ะนะ แต่ว่าได้ยินว่าไทยได้ย้ายว่า คือเมื่อกี้คือได้ยินสิว่าโซเลกันเรื่องเลขนะว่า พ่อเดือนได้ยิน มีเลขหยังแน่ว่า เออ ได้ยินชัดเจนบ่ โอ้ ก็ใกล้ๆเนาะ จนว่าเพิ่นเว้ากันก็ได้ยินน่ะนะ คิดว่ามันบ่ได้อยู่ใกล้ปานใด ก็เลยได้ย่างไปนั่งเล่นนั่งเว้านำเพิ่นน่ะนะ ไปถามเพิ่นเรื่องเลขนี่แหละ ว่าได้ตัวใดว่าเลขนี่ คือเห็นได้ยินเว้ากันอยู่เมื่อกี้นี่ว่า เป็นเรื่องแปลกเนาะ เออ เป็นเรื่องแปลกอยู่ คือทั้งหมดสี่คนที่ไป สี่คน แต่ว่ามักคนละเลขนะ มักคนละเลข คนหนึ่งก็ว่าหกต้องมาเพิ่นว่า คนหนึ่งว่าหนึ่งก็ต้องมา คนที่สามว่าแปดก็ต้องมาเพิ่นว่า โอ้ คนที่สี่ว่าสี่มาบัดนี้ โอ้ จักสิเอาจังใดเนาะบัดนี้ พ่อเดือนเคยฝันแบบนี้บ่ครับผม บ่เคยฝันเห็นคนเฒ่าสี่คนจังซี่นะ เห็นอยู่ บ่ได้เห็นหลายจังซี่นะ แล้วก็เพิ่นก็บ่ได้เว้าเรื่องเลขนะ เห็นธรรมดาซื่อๆ แต่ตัวนี้เพิ่นโซเลกันเรื่องเลข เพิ่นเว้ากันเรื่องเลขนะ ส่วนมาก ก็เลย คนเฒ่าบ้านเฮาก็ส่วนมากก็สิเว้า บ่มีเรื่องหยังเนาะ มีแต่เรื่องเลขล่ะ เออ เคี้ยวหมากหรือ เคี้ยวหมากสูบยา เออ นี่เคี้ยวหมากแล้วก็เว้าคุยกันไปนะ แนวคน แต่ตัวนี้ได้ไป เนี่ย ไปอยู่หม่องมันไปหาปูหาปลาเลย เออ หม่องอยู่ทุ่งนาเลย อยู่อันนี้เลย อยู่หนองอยู่คลองเลย ถ้าพี่น้อง ถ้าเป็นความฝันนี่ ถ้าฝันว่าได้ปูได้ปลานี่ก็แสดงว่าแม่นนี่ ก็ว่าได้เนาะ ได้โชคได้ลาภ ได้โชคได้ลาภนะ แม่น คนเฒ่านำบัดนี้ก็สี่คน คนเฒ่านั่น โอ้ มีแต่ผู้หญิงหมดทุกคนเลย ครับ เออ เพิ่นเมื่อย เพิ่นก็ขึ้นพักเนาะ กินข้าวเที่ยง เพิ่นก็พากันโซเลกินไปนำ เว้าไปนำนะ เอาเรื่องเลขนี่ล่ะ เพิ่นได้บอกว่าเป็นข้ามโขงหรือ เพิ่นบ่ได้เว้าซั่น เพิ่นบ่ได้ว่าไปไทยหรือลาวเด้ เพิ่นบ่ได้เว้าได้แล้ว เพิ่นเว้าได้แค่ตัวเลขนะ แต่ เพิ่นว่าตัวเลขซื่อๆ มาจับจุด เพิ่นบ่ได้ว่าซื้อเลขไทยเลขลาว เพิ่นบ่ได้ว่าเด้ เอามาให้ FC ไปตามข้ามโขงก่อนเนาะ เออ แต่ว่าก็เอาไปข้ามโขงก่อนวันที่ 5 นี่ เดี๋ยวจะค่อย เดี๋ยวจะค่อยพุ้นละ ไปตามไทย ตามไทยวันที่ 16 จังค่อยตามเนาะ แต่ว่าช่วงนี้ก็ นี่ล่ะตัวเลข ที่พ่อเดือนสิให้ไปตามลาวก่อนนะ ตามลาวก่อนวันจันทร์นี่ มื้ออื่นนี่ ให้พี่น้อง FC นี่ เอาไปลาวก่อนเด้อ ไทยเอาไว้ก่อน เอาไว้ก่อนเนาะ เอาไว้ก่อนไทยนั่น ไปตามลาวก่อน เอาตามลาวก่อนมื้ออื่นนี่ วันที่ 5 นี่ ให้พี่น้องลองๆจับคู่เบิ่งหรือว่าสลับ ครับ เบิ่ง พ่อเดือนจับคู่ให้เพิ่นได้ แต่ว่าก็จับคู่ไว้ให้อยู่ดอก แต่ว่า คนแรกนี่คือเพิ่นบอกว่าเพิ่นมักหก เออ คนแรกนี่เพิ่นว่าหกต้องมา เพิ่นว่า หกต้องมา แต่ละคน เออ แต่ละคน แต่ละคนบอกบ่คือกันเนาะ คนหนึ่งเพิ่นว่าหนึ่งต้องมา เพิ่นว่า ครับ เออ อีกคนหนึ่งเพิ่นว่าแปดอีก อีกคนหนึ่งเพิ่นว่าสี่ ผมก็เลยว่าก็เอาทั้งสี่เลขเลย ตัวทั้งสี่คนตัวนั้น คนละเลขเนาะ นั่นคนละเลข จำได้ลุกขึ้นมาเขียนไว้เลยเนาะ โอ้ย ลุกขึ้นมาก็ว่าได้เลขแล้วนี่ ว่าคนเฒ่าบอกเลขแล้วว่า แต่ว่าในการเว้าของปู่เฒ่าแต่ละคนนี่แสดงว่าเพิ่นมั่นใจแม่นบ่ เพิ่นเนี่ย คนเฒ่าเพิ่นก็มักเลขอยู่แล้วนี่ คนเฒ่านี่ เพิ่นก็ถือว่ามั่นใจ แต่ละ เพิ่นก็มั่นใจของเพิ่นนะ เพิ่นก็ว่าแต่ละคนต่างคนต่างมั่นใจนั่นล่ะ เพิ่นก็ว่ามาคักๆนั่นล่ะ ก็เลยว่า เออ เอาว่า บอกผมแน่ว่าพอได้ถืกนำหมู่เขาแน่ว่า เออ บอกเขายาย ถามเขายาย ยายเพิ่นก็ว่า ก็ว่าอยู่ติ ก็คนนั้นเพิ่นว่าหกมาอยู่ เพิ่นว่าหกต้องมาแล้ว เพิ่นว่า อีกคนหนึ่งเพิ่นว่าหนึ่งก็ต้องมาอีก ครับ ทั้งสี่คนนี่ สี่เลข คนละเลข ผมก็เลยมาจับคู่ให้ จักสิเป็นยังไงก็บ่ฮู้ ให้พี่น้อง เป็นแนวทางเนาะ พ่อเดือนเนาะ เป็นแนวทางให้เด้อ พี่น้องก็ใส่ดุลพินิจเบิ่ง บางเทื่อฝัน พิจารณาเบิ่ง เออ บางเทื่อก็ฝัน ความฝันอาจจะเป็นจริงก็ได้ ครับ เนาะ มัน เอาก็เสี่ยงอยู่ดอกเนาะ เป็น แต่ว่าก็พอมักตัวใดก็ตามเอาเนาะ เพราะว่าก็ตัดให้แล้วล่ะ ตัดได้ตัวใดเนี่ย ตัดได้ 84 เนาะ 84 ตัวนี้ ครับ ตัวหลังนี่ แล้วก็มา 68 68 ก็คือตัวนี้กับตัวกลางนี่ ก็มา 18 เนาะ 18 นี่ ก็ 61 ตัวนี้กับตัวนี้ 64 นี่ ตัวนี้ตัวท้ายนี่กับตัวนี้ แต่ส่วนมากตามที่มันเคยมาเนี่ย มันสิเอาตัวนี้กับตัวนี้เด้ โอ้ ตัวที่มันเคยออกมา ที่ผ่านๆมานะ ความฝันเนี่ย ความฝันนี่ เออ มันสิเอาตัวหน้ากับตัวหลังใส่กัน มาใส่กันเป็น 64 มันเลย 64 พ่อเดือนมักตัวใดวงกลมไว้นี่ ที่นี่ วงกลมเนาะ แต่ตัวมักในเลขนี่มันก็ มักตัวนี้แล้วหลายกว่านี่ พ่อเดือนชอบ นี่กับ 64 นี่ใช่แล้วนี่ สองเลขเนี่ย นี่คนตามความฝัน คันเคยซ้อมๆเบิ่งนะ มันสิเอาตัวหน้านี่ไปใส่กับตัวนี้เลย ตัวกลางนี่มันสิปล่อยไว้ บางเทื่อมันสิรัดหน้ากับหลังใส่กันเลยนะ โอ้ เป็นลักษณะจังซั่น บ่ได้ลักษณะจังซั่น พอมัน แต่ว่าตัวมากก็คือ 64 46 นี่ ครับ ตอนนี้เป็นบรรยากาศสดๆนะครับพี่น้อง แต่ว่า 18 นี่ก็ ชุ่มชื้นด้วยฝนเนาะ ซื้อไว้แน่เด้อ 18 นี่เด้อ กันไว้แน่ 18 พ่อเดือนชอบ 18 เนาะ ชอบ 64 กับ 18 เอาให้พ่อเดือน ให้พ่อเอฟซีเนี่ยครับผม เนาะ ใช่ครับ โอ้ ดีใจจะขอสวัสดีเอฟซี พี่น้องที่อยู่ต่างอำเภอต่างจังหวัด ตลอดทั้งวิถีชาวบ้าน วิถีเรียบง่ายเนาะ มื้อนี้ก็ได้มาตามแนวทางเลขความฝัน ครับ เพื่อสิได้นำไปให้เอฟซี ให้พี่น้องได้ลองไปเสี่ยงโชคเบิ่ง หรือว่าพิจารณาเบิ่ง เพื่อเป็นไปได้ ครับ ก็เพื่อว่าความฝันอาจจะเป็นจริงก็ได้ หรือบ่จริงก็ได้ ครับ เฮาก็ต้องใช้ดุลพินิจเนาะ พิจารณาเบิ่ง เป็นแนวทางเนาะ พ่อเดือนเนาะ เป็นแนวทางเนาะ เป็นแนวทางให้พี่น้อง ให้เอฟซีลอง โอ้ย มาเห็นแล้วก็มัก เออ มักก็ตามเด้อ คันมักตัวใดก็คัดเอา เลือกเอา ครับ เออ ผมเองก็บ่ฮู้ดอกว่ามันสิออกตัวใดเนาะ ก็เป็นเพียงแนวทางให้เอฟซีลองไปพิจารณาเบิ่ง เพื่อเป็นจังบุญบารมีหรือบุญวาสนาเฮาอาจจะมีอยู่มีกินนำกัน หรือว่ามันหนี้มันสินไปนำกันเนาะ ครับผม ผมเองก็บ่มีหยังสิฝากกันนอกจากแนวทางโชคลาภหรือลาวพัฒนาในวันจันทร์ที่ 5 พฤษภาคม 2568 ก็ขอให้เอฟซีทุกท่านทุกคนที่ติดตามเนาะ ก็ขอบารมีสิ่งศักดิ์สิทธิ์หรือว่าครูบาอาจารย์จงดลบันดาลโชคลาภให้เอฟซี ให้พี่น้องได้รับโชครับชัยปังๆเฮงๆรวยๆเด้อ ในวันที่ 5 พฤษภาคม สาธุ เป็นลาวพัฒนาข้ามโขง ขอให้ปังๆทุกผู้ทุกคน ทุกโชคมันหมาน สาธุ ร่ำๆรวยๆ ครับ พี่น้องครับ หลังจากฟังพ่อเดือนไปแล้ว พี่น้องเป็นจังได๋เนาะ มักแน่บ่ มักก็ตามเด้อเนาะ ครับ เพราะว่าพ่อเดือนฝันก็ ว่าตัวนี้เป็นเลขความฝันก็มัน ครับ เป็นเลขความฝัน ให้มาฝากเอฟซี ซึ่ง เออ ฝันเห็นยายสี่คน ยายสี่คนเว้าเลขนี่หว่า เว้าเลขคนละโตเนาะ โอ้ คนละโตก็เลยจักสิตัดให้แบบใด จับคู่ให้แบบใดก็ ก็ต้องขอขอบคุณพ่อเดือนที่มาให้แนวทาง ลองพิจารณา แนวทางตำราข้ามโขงวันที่ 5 พฤษภาคม 2568 นะครับพี่น้องครับ ครับ เป็นแค่แนวทางนะครับพี่น้องครับ พี่น้องเดือนมาเห็น พี่น้องมา โอ้ ถืกใจตัวเลขตัวนี้ตัวนี้ เออ พี่น้องก็จัดไป แม่น ถ้าพี่น้องมาเห็นเนาะ พี่น้องบ่มักก็อย่าว่ากัน ก็ผ่านไป อย่าว่ากันเนาะ ผ่านไป บ่เป็นหยัง ครับ เขาก็บ่ฮู้ว่าเลขสิออกตัวใดดอก บ่ฮู้เนาะ เอาก็สิไป ครับ ไปเพียงแนวทางให้พี่น้อง ครับ เอฟซีลองไปเสี่ยงโชคเบิ่งหรือ โปรดใช้วิจารณญาณในการรับชมนะพี่น้องเนาะ ความเชื่อของส่วนบุคคล เขาก็ย้ำตลอดว่าเป็นแนวทาง แม่น ครับ พี่น้องก็นะ โอ้ เป็นหยังยังบ่ถืก บ่ถืก เห็นบ่ บ่ถืกก็จะได้นะครับ มันก็ ผมเองก็บ่ฮู้คือกันเนาะ แต่ว่าเขาก็มีทำให้ดีที่สุด แต่ว่าก็พยายามขอ บารมีสิ่งศักดิ์สิทธิ์หรือครูบาอาจารย์ คุณบิดามารดาเนาะ ปู่ย่าตายายเฮา แม่น เพิ่นอาจจะเพิ่นดลบันดาลเข้าฝันให้เฮา เออ เพื่อเพิ่นมานิมิตความฝันให้ ครับ ให้ฮู้ให้เห็น หรือว่าให้ได้รับโชครับชัยก็บ่ฮู้ ครับ ขาดบ่ได้เลยคือต้องขอขอบคุณ FC นะครับพี่น้องครับ ที่เข้ามากดไลค์กดแชร์กดติดตามช่อง เจนี่วิถีชาวบ้านและวิถีเรียบง่าย ครับผม นะครับผม ขอขอบคุณหลายๆ ที่ว่า ขอขอบคุณเด้อ ที่มากดไลค์กดแชร์ ถ้าบ่มี FC เบิ่ง เฮาก็ บ่ ไปบ่ได้ ไปบ่ได้เนาะ บ่มีมื้อนี้อีก บ่มีมื้อนี้ แม่น ก็ต้องอาศัย FC ครับ พี่น้องนั่นล่ะ ให้กำลังใจ พี่น้องที่เข้าเบิ่งคลิป ก็กดไลค์กดแชร์ให้ก่อนเนาะ กดไลค์กดแชร์ให้กำลังใจ ครับ เนาะ เพื่อเป็นใครเป็น เป็นสะพานบุญบ่ เออ เป็นสะพานบุญ เออ ให้พี่น้อง ให้พี่น้อง คนอื่นเพิ่นได้เห็นได้หยังนำ แม่น ครับผม จังใดก็ขอให้เลขพ่อเดือนเข้าสามตัวตรงๆ ให้กับ FC ได้ปังๆ เฮงๆ ไปด้วยกัน ได้มีอยู่มีกิน มื้อนี้ เนาะ เขาไว้ส่ำนี้ซะก่อนนะครับพี่น้องครับ แล้วก็ทำคลิปดีๆ ให้พี่น้องได้ชมอีกครั้งหนึ่ง แม่น คลิปนี้เขาไว้ส่ำนี้ก่อน สวัสดีครับ ครับ สวัสดีครับ สวัสดีครับ